गंगा प्रवाह आय वग्दाटी लेरेवरू आयन को सरसाटी जाति हिता पीट वेस राजनीतिज्ञुड़ प्रजा श्रेयस्स कोसम अहर्निशल पाटुपड्ड नायकुडु निजायती की निलवे निदर्शन भावितरालकु आयन जीवित आदर्शप्राय आयन एवरो कादु समाज हितमे ऊपेरिगा देशाभिवृद्धे प्रधान लक्ष्यंगा परिपालन सागिंचिन माजी प्रधाने अटल बिहारी वाजपेयी ప్రభుత్వం కోసం ప్రజలు కాదు ప్రజల కోసమే ప్రభుత్వం అని చాటి చెప్పిన గొప్ప నాయకుడు వాజ్పేయి ప్రజా సమస్యలపై పోరాడారు విపక్ష నేతల ప్రశంసలు సైతం అందుకున్నారు ప్రజలు మెచ్చే నాయకుడిగా భారత రాజకీయ పుస్తకంలో చెరగని ముద్ర వేసుకున్నారు భారత అత్యుత్తమ పురస్కారం భారత రత్న అందుకున్నారు జాతి హితానికి పెద్ద పీట వేసిన రాజనీతిజ్ఞుడు అటల్ బిహారీ వాజ్పేయి నిజాయితీకి నిలవెత్తు రూపంగా సమర్థవంతమైన సారథిగా దేశానికి కొత్త దశ దిశ కల్పించారు ఆయన అణు పరీక్షలతో భారతదేశ సత్తాను ప్రపంచానికి చాటి చెప్పారు అటల్ జీ హయాంలోనే ఎన్నో పథకాలు కార్యరూపం దాల్చాయి ప్రజాదరణ పొందాయి సర్వశిక్ష అభియాన్ స్వర్ణ చతుర్భుజి ప్రధానమంత్రి గ్రామీణ సడక్ యోజన లాంటి ప్రజా ప్రయోజన కార్యక్రమాలు ప్రజా సేవపై ఆయనకున్న అంకిత భావానికి నిలువెత్తు నిదర్శనాలు उसकी पीठ थपथपाता रहा है कचोर में देश का बंटवारा साम्राज्यवादियों की चाल थी शीत युद्ध का सहारा लेकर और ये सोच करके पाकिस्तान साम्यवाद के विरुद्ध एक मोर्चा बनेगा अमेरिका ने उसे शस्त्र दिए समझौता किया जब पहला अमेरिका का और पाकिस्तान का समझौता हुआ था तो देश में व्यापक रोष पैदा हुआ था वो राष्ट्रीय संकल्प को प्रकट करती कविताएं एक नहीं दो नहीं करो बीसों समझौते जो पाकिस्तान से कहा गया है एक नहीं दो नहीं करो बीसों समझौते पर स्वतंत्र भारत का मस्तक नहीं झुकेगा अगणित बलिदानों से अर्जित यह स्वतंत्रता अगणित बलिदानों से अर्जित यह स्वतंत्रता शिवश्वेद शोणित से सिंचित यह स्वतंत्रता त्याग तेज तप बल से रक्षित यह स्वतंत्रता दुखी मनुजता के हित अर्पित यह स्वतंत्रता इसे मिटाने की साजिश करने वालों से कह दो चिंगारी का खेल पूरा होता है इसे मिटाने की साजिश करने वालों से कह दो चिंगारी का खेल बुरा होता है औरों के घर आग लगाने का जो सपना वह अपने ही घर में सदा खड़ा हो अपने ही हाथों तुम अपनी कब्र न खोदो अपने ही हाथों तुम अपनी कब्र न खोदो अपने पैरों आप कुल्हाड़ी नहीं चलाओ ओ नादान पड़ोसी अपनी आंखें खोलो आजादी अनमोल न इसका मोल लगाओ पर तुम क्या जानो आजादी क्या होती है पर तुम क्या जानो आजादी क्या होती है तुम्हें मुफ्त में मिली न कीमत गई चुकाई अंग्रेजों के बल पर दो टुकड़े पाए हैं मां को खंडित करते तुमको लाज लाज अमरीकी शस्त्रों से अपनी आजादी को दुनिया में कायम रख लोगे यह मत समझो अमरीकी शस्त्रों से अपनी आजादी को दुनिया में कायम रख लोगे यह मत समझो 10-20 अरब डॉलर लेकर आने वाली बर्बादी से तुम बच लोगे यह मत समझो धमकी जिहाद के नारों से हथियारों से कश्मीर कभी हथिया लोगे यह मत समझो हमलों से अत्याचारों से संहारों से भारत का शीश झुका लोगे यह मत समझो अमरीकी शस्त्रों से अपनी आजादी को दुनिया में कायम रख लोगे ये मत समझो 10-20 अरब डॉलर लेकर आने वाली बर्बादी से तुम बच लोगे ये मत समझो धमकी जिहाद के नारों से अत्याचारों से धमकी जिहाद के नारों से हथियारों से कश्मीर कभी हथिया लोगे ये मत समझो हमलों से अत्याचारों से संहारों से भारत का शीश झुका लोगे ये मत जब तक गंगा की धार जब तक गंगा की धार सिंधु में ज्वार अग्नि में जलन सूर्य में तपन शेष
स्वातंत्र समर की वेदी पर अर्पित होंगे अगणित जीवन यौवन अशेष। अमेरिका क्या संसार भले ही हो विरुद्ध, कश्मीर पर भारत का ध्वज नहीं झुकेगा, एक नहीं दो नहीं, एक नहीं दो नहीं करो 200 समझौते, पर स्वतंत्र भारत का निश्चय नहीं रुकेगा। దేశాన్ని అభివృద్ధి పథంలో నడిపేందుకు సరికొత్త పంథాలను అనుసరించారు వాజ్పేయి. అంతర్జాతీయ సంబంధాలను నెలకొల్పడంలో తనదైన ముద్ర వేశారు. దేశ రక్షణలో తిరుగులేని నిబద్ధతను చాటుకున్నారు. ప్రపంచం పట్ల ఉదార వైఖరి, ప్రజాస్వామ్య సిద్ధాంతాల పట్ల అంకిత భావం ఆయనను అసాధారణ నాయకుడిగా నిలబెట్టాయి. మహిళా సాధికారత, సామాజిక సమానత్వం కోసం పాటుపడిన వాజ్పేయి ముందు చూపునే నమ్మేవారు. దేశాన్ని ఎలా ముందుకు తీసుకువెళ్ళాలి అని తపన పడేవారు. భారతను ప్రపంచ దేశాల సరసన శక్తివంతమైన, సౌభాగ్యవంతమైన దేశంగా నిలబెట్టాలని ఆరాటపడేవారు. 5000 సంవత్సరాల నాటి నాగరిక చరిత్ర నుంచి వచ్చే 1000 ఏళ్లలోని సవాళ్లను ఎదుర్కొనే స్థాయికి భారతను ఆధునీకరించడం, శక్తివంతంగా చేయడం లక్ష్యంగా ఆయన ఆలోచనలు, విధానాలు సాగేవి. తన రాజకీయ జీవితంలో విపక్ష నాయకుడిగా, ప్రధానిగా ఇలా ప్రతి దశలోనూ తనదైన ముద్ర వేశారు అటల్జీ. విలువలే ఊపిరిగా భారత రాజకీయాలకు నూతన సంస్కారం నేర్పారు. ప్రజలకు విజ్ఞత, నిర్మాణ దక్షత, బాధ్యతతో కూడిన పాలన అందించారు. అందుకే ఆయన జయంతిని సుపరిపాలనా దినోత్సవంగా జరుపుకుంటున్నాం. సమున్నత ఆదర్శాలకు పెద్దపీట వేసి సమకాలీన రాజకీయాలకు మార్గదర్శిగా నిలిచారు వాజ్పేయి. ఉత్తమ నాయకత్వానికి ఉదాహరణగా విలువలకు పెద్దపీట వేసిన ఆయన భవిష్యత్తు తరాలకు అసలు సిసలైన స్ఫూర్తి ప్రదాత. అందుకే అటల్జీ సేవలు మరువలేనివి. దేశానికి ఆయన చేసిన మేలు చెరిగిపోనిది. వాజ్పేయిని ఎన్నో అవార్డులు వరించాయి. 1992లో పద్మభూషణ్ అవార్డు అందుకున్నారు ఆయన. భారత అత్యుత్తమ పురస్కారం భారతరత్న కూడా అందుకున్నారు. March 27, 2015న రాష్ట్రపతి ప్రణబ్ ముఖర్జీ భారతరత్న ప్రదానం చేశారు. ఒప్పుకోను పరాజయం, కొత్త దారిన ధ్యేయం, కాలం తలరాతని చెరిపేస్తా, సరికొత్త గీతాన్ని పాడేస్తా, న్యాయం గెలిచేదాకా పోరాడగల దార్శనికత, చీకట్లను చీల్చుకుంటూ తెరపైకొచ్చిన తారక, జైలు గదులు నిర్బంధించలేని ప్రజాస్వామ్య వీచిక, ప్రజాశ్రేయస్సుకు నిరంతరం శ్రమించిన వాజ్పేయి రాజకీయ జీవితం చూస్తే అర్థమవుతుంది ఆయన వ్యక్తిత్వమే విజయ సోపానమని. 1942లో తెల్ల దొరతనాన్ని తరిమికొట్టేందుకు ఒక్కటైంది భరత జాతి. ఆ సమయంలో దిక్కులు పిక్కటిల్లేలా చేసిన సమర శంఖానాదం, క్విట్ ఇండియా, లాఠీ దెబ్బలు, దౌర్జన్యాలు, నిరంకుశత్వం, నిర్బంధాలు, వీటన్నింటినీ లెక్క చేయకుండా ముందుకు కదిలారు అటల్జీ. 1953 కశ్మీర్ ప్రత్యేక ప్రతిపత్తికి వ్యతిరేకంగా శ్యాంప్రసాద్ ముఖర్జీ సారథ్యంలో పోరాటం చేశారు. 1980 భారత ప్రజాస్వామ్య చరిత్రలో మరో మలుపు. రాజకీయ వినీలాకాశంలో ప్రత్యామ్నాయ తారగా భారతీయ జనతా పార్టీ పొద్దు పొడుపు. అనుభవానికి తోడుగా ఆలోచనలు కలిగిన వాజ్పేయి చేతికి పార్టీ పగ్గాలు అందడంతో కమలం తొడిగింది ఆనాడే కొత్త రేకులు. 1996లో నిరీక్షణ ఫలించింది. మొట్టమొదటిసారిగా అధికారం అందింది. 1998 ఎన్నికల్లో విజయ దుందుబి. ఎర్రకోటపై అటల్జీ చేతుల మీదుగా ఎగిరింది జాతీయ జెండా. జనహితమే ధ్యేయంగా ముందుకు సాగింది ఆయన ఎజెండా. 1926 డిసెంబర్ 25న ఉత్తరప్రదేశ్లోని బతేశ్వర్లో జన్మించారు వాజ్పేయి. తండ్రి కృష్ణా బిహారీ వాజ్పేయి, తల్లి కృష్ణాదేవి. ఇంట్లో 4వ సంతానంగా పుట్టిన వాజ్పేయికి 3 సోదరులు ఉన్నారు, 3 సోదరీమణులు ఉన్నారు. రాజనీతి, న్యాయశాస్త్రాల్లో ఎంఏ చదివారు. బ్రహ్మచారిగా ఉంటూ ప్రధానిగా ఎదిగిన వాజ్పేయికి జనసంఘ్ వ్యవస్థాపకుడు శ్యాంప్రసాద్ ముఖర్జీ, లోక్ నాయక్ జయప్రకాశ్ నారాయణ్లు స్ఫూర్తి ప్రదాతలు. అటల్జీ తండ్రి సంస్కృత పండితుడు, అధ్యాపకుడు. ఆయన ప్రభావంతోనే వాజ్పేయికి బాల్యంలోనే భారతీయ సంస్కృతి, సాంప్రదాయాలపై గౌరవం ఏర్పడింది. తల్లి కృష్ణాదేవి ఉగ్గుపాలతోనే విలువల్ని రంగరించిపోశారు.
పరాయి పాలనలో బానిస బతుకు ఎంతటి దుర్భరమైందో చిన్నప్పుడే చూసిన ఆయన హృదయం చెలించిపోయింది. స్వేచ్ఛ కోసం పరితపించిపోయారు. భారతీయ సంస్కృతి పునర్వికాసం జాతి పునర్వైభవ సాధనే ధ్యేయంగా ఏర్పడిన రాష్ట్రీయ స్వయం సేవక సంఘ వైపు ఆకర్షితులయ్యారు. క్విట్ ఇండియా నుంచి కార్గిల్ విజయం దాకా, మట్టి రేణువు నుంచి మహా అణువు దాకా వాజ్పేయి ముద్ర ప్రస్ఫుటం. భావ కవిగా, భావకునిగా, నేతగా, నిలువెత్తు నీతిగా ఆయన ప్రజల మన్ననలు పొందారు. ఒక్క మాటలో చెప్పాలంటే రాజకీయాల్లో హిమ శిఖరం, సామాన్యుడి పల్లకి మోసిన బోయి. దేశ అభ్యున్నతే లక్ష్యంగా పెట్టుకున్న అటల్జీ అందుకు మాధ్యమంగా ఆర్ఎస్ఎస్ను ఎంచుకున్నారు. దానికి ఏ విధమైన అవరోధము ఎదురవ్వకుండా ఉండేందుకు శాశ్వతంగా బ్రహ్మచారిగా మిగిలిపోయారు. 1951 అక్టోబర్లో కాన్పూర్లో జరిగిన భారతీయ జనసంఘ్ వ్యవస్థాపక సదస్సులో పండిట్ దీన్ దయాళ్ ఉపాధ్యాయుతో పాటుగా వాజ్పేయి పాల్గొన్నారు. ఆ సదస్సులో శ్యాంప్రసాద్ ముఖర్జీ వాజ్పేయిని తన వ్యక్తిగత సలహాదారుడిగా నియమించుకున్నారు. 1953 జూన్లో ముఖర్జీ మరణించారు. దీంతో జనసంఘ్ ఒక రకంగా ఒంటరైంది. 1957 దీన్ దయాళ్ ఉపాధ్యాయ జనసంఘ్ బాధ్యతల్ని తీసుకున్నారు. పార్లమెంటులో ముఖర్జీ స్థానాన్ని భర్తీ చేసేందుకు అటల్జీని ఉత్తరప్రదేశ్ బలరాంపూర్ నియోజకవర్గం నుంచి లోక్సభకు గెలిపించడం జరిగింది. ఉపాధ్యాయ అంచనాల్ని, పార్టీ ఆకాంక్షని ఆయన ఒమ్ము చేయలేదు. 31 ఏళ్ల ప్రాయంలోనే రెండవ లోక్సభలోకి అడుగు పెట్టారు. నెహ్రూ లాంటి రాజకీయ దిగ్గజాలు ఉన్న లోక్సభను తన వాక్పటిమతో ఆశ్చర్యంలో ముంచెత్తారు. 1959 నెహ్రూపై ప్రవేశపెట్టిన మొదటి విశ్వాసరాహిత్య తీర్మానంపై వాజ్పేయి చేసిన ప్రసంగం పార్లమెంటుని కుదిపేసింది. టిబెట్ సంఘటనలు, దలైలామా రాక, భారత భూభాగాలను చైనా ఆక్రమించుకోవడం వంటి సమస్యలపై ఆయన చేసిన ప్రసంగాలు దేశాన్ని ఎంతో ప్రభావితం చేశాయి. నెహ్రూ, రాధాకృష్ణన్ వంటి దిగ్గజాలు సైతం వాజ్పేయి ప్రసంగాలను శ్రద్ధగా వింటూ ఉండేవారు. 1955 నుంచి 1977 వరకు జనసంఘ్ పార్లమెంటరీ పార్టీ నేతగా ఉన్న వాజ్పేయి 1968 ఆ పార్టీ అధ్యక్ష బాధ్యతలు స్వీకరించారు. 1975 ఎమర్జెన్సీ సమయంలో అధికార పక్షంపై నిప్పులు చెరిగారు. తన కర్తవ్య పాలనలో ముందుకు సాగారు. ప్రతిపక్షాలన్నీ ఏకమైతే గాని ఇందిరా ప్రభుత్వాన్ని దించలేము అని గ్రహించారు. దూరదృష్టితో సమన్వయ ధోరణిని ప్రదర్శిస్తూ జనసంఘ్ను జనతా పార్టీలో విలీనం చేశారు. ఇందిరా ప్రభుత్వానికి వ్యతిరేకంగా ఉద్యమించిన జనతా పార్టీకి అప్పుడు సరికొత్త బలంగా నిలిచారు. ఎమర్జెన్సీ అనంతరం జరిగిన ఎన్నికల్లో జనతా పార్టీ కాంగ్రెస్ను ఓడించి అధికారాన్ని కైవసం చేసుకుంది. మురార్జీ దేశాయ్ ప్రధానిగా బాధ్యతలు స్వీకరించారు. వాజ్పేయి ఆ ప్రభుత్వంలో విదేశాంగ మంత్రిగా పనిచేశారు. ఆ శాఖ నిర్వహణలో మరోసారి తన ప్రత్యేకతను నిరూపించుకున్నారు. భారత విదేశాంగ విధానానికి కొత్త దిశనిచ్చారు. శత్రుదేశంగా పరిగణింపబడే చైనాతో సత్సంబంధాలు నెలకొల్పారు అటల్జీ. పాకిస్తాన్తో చర్చలు ఆరంభించి భారత శాంతి కాముకతను ప్రపంచానికి చాటి చెప్పారు. చైనా పాక్లలో పర్యటించారు. ఐక్యరాజ్య సమితిలో తన మాతృభాష హిందీలో ప్రసంగించిన ప్రథమ భారతీయుడు అయ్యారు. అది తన జీవితంలో మరుపు రాని మధురమైన ఘట్టం అని అంటూ ఉండేవారు వాజ్పేయి. వెల్కమ్ బ్యాక్. అపారమైన విశ్వాసంతో ప్రజలు అందలమెక్కించిన జనతా పార్టీ అధికారంలో ఎక్కువ కాలం కొనసాగలేదు. స్వార్థ రాజకీయాలకు వేదికగా మారి పార్టీ విచ్ఛిన్నమైంది. ప్రజలు మళ్లీ కాంగ్రెస్కి అధికారం కట్టబెట్టారు. కాంగ్రెస్ని నిరోధించే క్రమంలో చెల్లా చెదురైన జనతా పార్టీ శిథిలాల నుంచి భారతీయ జనతా పార్టీ ఉద్భవించింది. లాల్ కృష్ణ అద్వానీ, షెకావతులతో కలిసి వాజ్పేయి తన జనసంఘీయులను, జాతీయ భావాలు కలిగిన ఇతరులను కూడగట్టుకుని 1980 బీజేపీని ఏర్పరిచారు. రాష్ట్ర సంఘ్ కే లియే శుభకామనాఓ కా సందేశ్ లాయా హూం. మహాసభా కే 32వే అధివేశన్ కే అవసర్ పర్ మే రాష్ట్ర సంఘ్ మే భారత్ కీ దృఢ ఆస్థా కో పునః వ్యక్త కర్నా చాహతా హూం. జనతా సర్కార్ కో శాసన్ కీ బాగ్డోర్ సంభాలే కేవల్ 6 మాస్ హువే హూం.
फिर भी इतने अल्प समय में हमारी उपलब्धियां उल्लेखनीय हैं। भारत में मूलभूत मानव अधिकार पुनः प्रतिष्ठित हो गए। जिस भय और आतंक के वातावरण ने हमारे लोगों को घेर लिया था वह दूर हो गया है। ऐसे संवैधानिक कदम उठाए जा रहे हैं जिनसे यह सुनिश्चित हो जाए कि लोकतंत्र और बुनियादी आजादी का अब फिर कभी हनन नहीं होगा। अध्यक्ष महोदय, वसुधैव कुटुंबकम की परिकल्पना बहुत पुरानी है। भारत में सदा से हमारा इस धारणा में विश्वास रहा है कि सारा संसार एक परिवार है। अनेकानेक प्रयत्नों और कष्टों के बाद संयुक्त राष्ट्र के रूप में इस स्वप्न के अब साकार होने की संभावना है। यहां मैं राष्ट्रों की सत्ता और महत्ता के बारे में नहीं सोच रहा हूं। आम आदमी की प्रतिष्ठा और प्रगति मेरे लिए कहीं अधिक महत्व रखती है। अंततः हमारी सफलताएं और असफलताएं केवल एक ही मापदंड से नापी जानी चाहिए कि क्या हम पूरे मानव समाज, वस्तुतः हर नर नारी और बालक के लिए न्याय और गरिमा की आश्वस्ति देने में प्रयत्नशील हैं। अफ्रीका में चुनौती स्पष्ट है। प्रश्न यह है कि किसी जनता को स्वतंत्रता और सम्मान के साथ रहने का अनपरणीय अधिकार है या रंग भेद में विश्वास रखने वाला अल्पमत किसी विशाल बहुमत पर हमेशा न्याय और दमन करता रहेगा। निस्संदेह रंग भेद के सभी रूपों का जड़ से उन्मूलन होना चाहिए। हाल में इजराइल ने वेस्ट बैंक और गाजा में नई बस्तियां बसाकर अधिकृत क्षेत्रों में जनसंख्या परिवर्तन करने का जो प्रयत्न किया है, संयुक्त राष्ट्र को उसे पूरी तरह स्वीकार और रद्द कर देना चाहिए। यदि इन समस्याओं का संतोषजनक और शीघ्र ही समाधान नहीं होता तो इसके दुष्परिणाम इस क्षेत्र के बाहर भी फैल सकते हैं। यह अति आवश्यक है कि जिनेवा सम्मेलन का शीघ्र ही पुनः आयोजन किया जाए और उसमें पीएलओ को प्रतिनिधित्व दिया जाए। अध्यक्ष महोदय, भारत सब देशों से मैत्री चाहता है और किसी पर प्रभुत्व स्थापित करना नहीं चाहता। भारत न तो आणविक शस्त्र शक्ति है और न बनना ही चाहता है। नई सरकार ने अपने असंदिग्ध शब्दों में इस बात की पुनर्घोषणा की है। हमारी कार्यसूची का एक सर्वस्पर्शी विषय जो आगामी अनेक वर्षों और दशकों में बना रहेगा वह है मानव का भविष्य। मैं भारत की ओर से इस महासभा को आश्वासन देना चाहता हूं कि हम एक विश्व के आदर्शों की प्राप्ति और मानव के कल्याण तथा उसके गौरव के लिए त्याग और बलिदान की बेला में कभी पीछे नहीं रहेंगे। जय जगत। धन्यवाद। भारत की 65 करोड़ लोगों की असमानता की उत्कट आकांक्षा और शोषण की स्थितियों से मुक्ति की तीव्र आतुरता में बसते हैं, लोकतंत्र से खिलवाड़ करना चाहते हैं, उन्हें इतिहास लोक चेतना की तूफानी धारा में बहाकर ले जाएगा। आवश्यकता इस बात के गणतंत्र की रक्षा और नैतिक मूल्यों की पुनर्स्थापना के संघर्ष में हम किसानों, मजदूरों, ग्रामीण गरीबों, दस्तकारों, युवकों, छात्रों तथा महिलाओं को भागीदार बनाएं और उनमें यह विश्वास पैदा करें कि अपनी स्थिति को सुधारने का उनका यत्न यथास्थिति को एकजुट होकर बदलने से पूरा होगा। भारतीय जनता पार्टी राजनीति में, राजनीतिक दलों में, राजनेताओं में जनता के खोए हुए विश्वास को पुनः स्थापित करने के लिए जमीन से जुड़ी हुई राजनीति करेगी। शिखर की राजनीति के दिल लग गए, तोड़ तोड़ की राजनीति का कोई भविष्य नहीं है। तब पैसा और प्रतिष्ठा के पीछे पागल होने वालों के लिए हमारे यहां कोई जगह नहीं है। जिनमें आत्मसम्मान का अभाव हो दिल्ली में जाकर, दिल्ली के दरबार में जाकर मुजरे झाड़े। हम तो एक हाथ में भारत का संविधान। इला अन्नी वर्गालू अंदरी मन्ननलू अंदुकुंटू पार्लमेंट प्रजावाणिनी विनिपिंचिन वाजपेयी 2004లో స్వతంత్రంగా క్రియాశీల రాజకీయాల నుంచి తప్పుకున్నారు. రాజకీయాల్లో అత్యున్నత ప్రామాణికాలకు ప్రతీకగా నిలిచారు. క్రమశిక్షణతో ఉత్తమ పార్లమెంటేరియన్గా, మంచి ప్రవర్తనతో యువ నేతలకు ఆదర్శంగా నిలిచారు వాజ్పేయి. जब जब कभी आवश्यकता पड़ी
संकटों के निराकरण में हमने उस समय की सरकार की मदद की है। उस समय के प्रधानमंत्री नरसिंह राव जी ने भारत का पक्ष रखने के लिए मुझे विरोधी दल के नेता के नाते जिनेवा भेजा था और पाकिस्तानी उसे देखकर चमत्कृत रह गए। उन्होंने कहा कि ये कहां से आए, क्योंकि उनके यहां विरोधी दल का नेता ऐसे राष्ट्रीय कार्य में भी सहयोग देने के लिए तैयार नहीं होता, वो हर जगह अपने सरकार को गिराने के काम में लगा रहता है। ये हमारी परंपरा नहीं है, ये हमारी प्रकृति नहीं है, और मैं चाहता हूं ये परंपरा बनी रहे, ये प्रकृति बनी रहे। सत्ता का खेल तो चलेगा, सरकारें आएंगी जाएंगी, पार्टियां बनेंगी बिगड़ेंगी, मगर ये देश रहना चाहिए, इस देश का लोकतंत्र अमर रहना चाहिए। జాతి హితానికి పాటుపడుతూ అవినీతి రహిత రాజకీయాలు చేసిన మహారాజ నీతిజ్ఞుడు అటల్ బిహారీ వాజ్పేయి గురించి స్పెషల్ ఫోకస్ ఇది. చూస్తూనే ఉండండి రాజ్ న్యూస్.